비가 오고 난 다음에 이렇게 아름다운 하늘을 볼 수 있습니다. 그래서 비 온 뒤에 이렇게 아름다운 하늘을 소망하면서 비 오는 날 잘 견뎌나가기 바랍니다. 하늘이 너무 아름답죠. 그런데 저 뒤에서는 또 스톰이 오고 있어요. 비가 또 한바탕 쏟아질 텐데 또 스톰으로 지나갈 거라는 걸 아니까 그리고 또 이렇게 아름다운 하늘이 펼쳐질 거라는 걸 믿고 오늘은 또 살아갑니다. 오늘은 실시간 방송으로 하지 않고 이렇게 그냥 아름다운 하늘 보여드릴게요. 오늘 하늘이 너무 아름다워요. 오늘 하늘이 너무 아름다워요. 오늘 하늘이 너무 아름다워요. 오늘 하늘이 너무 아름다워요. 옹커밍 너무 멋있죠?